พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ก็ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญหมี เจริญศรี สวัสดียามเจ๊า สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ติดต๋าม ฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาว แล้วก็หลายๆ เฟซบุ๊กของ FC แฟนรายก๋าน ญาติธรรมตี้สดับฮับฟังแล้ว กดแชร์ กดไลก์ ส่งเสียงธรรมสู่ญาติธรรมในกลุ่มเปื้อนๆ กั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ในช่วงเจ๊าตั้งแต่เวลา 6 โมงเถิง 7 โมง ส่วนญาติโยมตี้ฟังจากตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน หรือบางท่านก็จะได้ บางครั้งก็จะได้นำเอาเทปไปออกในรายก๋านคลื่น 96 เมกะเฮิรตซ์ ต้องขอขอบคุณญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านนี้มาด้วยดีตลอด ก่อนตี้จะได้ดำเนินรายก๋านวันนี้ ก็มีข่าวประชาสัมพันธ์มาแจ้งก่อนเนาะ ก็เดี๋ยวจะลืม พอดีเปิ้นส่งเจ๊านี้ ส่งมาตางไลน์ ก็ ประกาศก่อน เดี๋ยวจะลืม ก็วันนี้เนาะ ตี้วัดผาลาด วัดผาลาด ก็จะมีงานบุญกุศล ตาน เปิ้นฮ้องถวายตาน ผางอางประทีปห้าดวง ปู๋จาพระเจ้าห้าพระองค์ อันนี้ต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์ ต้านเจ้าคณะตำบลสุเตพ ก็ฝากข่าวประชาสัมพันธ์เนาะ ญาติโยมตังหลาย ก็ไปฮ่วมบุญกุศล ตี้วัดผาลาด ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยทั่วกั๋น ช่วงนี้อากาศก็จะฮ้อนๆ หนาวๆ บางเจ๊า ช่วงเจ๊าก็จะเย็นสบายๆ ขวายมาหน่อยก็จะเริ่มฮ้อน แต่ว่าอากาศโดยทั่วไปโดยรวมก็ถือว่าดี แต่ช่วงนี้ก็ฝุ่นก็เริ่มจะมีมา โดยเฉพาะฝุ่นตี้ละเอียด MP นะ ตี้เปิ้นประกาศคราวก่อนนะ ในช่วงนี้ก็จะเริ่ม ถ้าหน้าหนาวเนี่ย เมืองเหนือ โดยเฉพาะเจียงใหม่ แม่ฮ่องสอน ละปูน ลำเฮานี่ ก็จะมีฝุ่นละออง อันเป๋นอันตรายแหมกั๋น ก็แถมตี้สำคัญก็คือช่วงนี้โรคระบาดโควิดมาแหมรอบ ก่ำลังต๋ามล่ากั๋นอยู่ เนี่ย ไปมาตวยคนตี้บ่ฮู้จักฮับผิดชอบ กั๋วล้ำเนี่ย ผลสุดท้ายเดือดร้อน เจียงใหม่ เมืองเหนือ ก็ก่ำลังจะ ก๋านท่องเที่ยวก่ำลังจะบูม ช่วงนี้ใผๆ เปิ้นก็ใค่ขึ้นมาสัมผัสอากาศเย็น อากาศหนาว จับจองโฮงแรม จับจองรีสอร์ท จับจองร้านกั๋น ปรากฏว่าช่วงนี้ก็กระทบกั๋นไป จาใดก็ต๋ามเนาะ ก็จะไป กาดตก อย่างเปิ้นว่า หื้อดูแลระยะเว้นระยะห่างกั๋นอยู่ สวมใส่หน้ากาก ล้างมือ ดูแลสุขภาพเฮาตวย เพราะว่าโรคนี้ยังบ่มีวัคซีน ยังบ่มียาตี้จะมาเตื้อ ก็ด้วยความเป๋นห่วงเน่อ เรื่องราวต่างๆ ก็เดี๋ยวเฮาก้อยยกยอดไปอู้กั๋นต๊ายรายก๋านเนาะ วันนี้ต้องกราบขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์เน่อ ฮ้องลุกเจ๊า ความจริงวันนี้ก็ตื่นจะเมื่อตี 3 ป๋ายละ จ๋ำวัดจาใดมันก็บ่หลับ บ่หลับก็ลวดลุก ลุกมาก็สรงน้ำสรงท่า ทำกิจวัตรส่วนตั๋วแล้ว ไหว้พระสวดมนต์ ก็นั่งเขียนหั้นเขียนนี่ ตี 5 ป๋าย ต้านอาจ๋ารย์พระครูปิ๊งเข้ามา ต้านพระครูตื่นละกา ถ้าตื่นแล้วส่งสัญญาณเข้ามาเลยเน่อ ก็เลยส่งสัญญาณดนตรีบรรเลงเข้าไปคั่นรายก๋านก่อน เพราะว่าตื่นมาก็ต้องทำ มีกิจตี้จะต้องทำอยู่ กวาดวัดกวาดวา เผี้ยวหั้นเผี้ยวนี่ เวลาขณะนี้ก็ 6 โมง 7 นาทีแล้วเน่อ ก็จะเข้าสู่รายก๋านธรรมะ ฟังเสียงธรรมะกั๋นก่อน แล้วเรื่องราวตี้เฮาจะอู้จ๋าปะสานามัยก็ยกไปต๊ายรายก๋าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง มณีจันตะกุมารไขแสง ดำเนินเดินมาเถิงผูกถ้วนตี้เก้าแล้วเน่อ ในต๋อนตี้แล้ว ตึงมณีจันทร์ได้ยกทัพโยธา ต๋ามกำต๊าตี้ตางฝ่ายเมืองของปาวา เมืองซึ่งเป๋นบ้านเกิดเมืองนอนของพรหมปั๋น เปื้อตี้จะไปต๋ามกำตี้เปิ้นต๊ามา ถ้าใค่ได้พรหมปั๋นปิ๊กไปก็ต้องมีก๋านแสดงยุทธหัตถีกั๋นเหียหน้อย รบกั๋นเหียหน้อย ประลองยุทธผ่อลองเจิงกั๋นเหียกำ ซึ่งต๋อนนี้มณีจันทร์ยกทัพจับศึก ยกทัพไป ก็สามารถปราบปรามมวลหมู่ตังอริราชศัตรูต่างๆ ได้ราบคาบ จากนั้นก็หื้อเหล่าเสนาอำมาตย์ลองนับผ่อลู ว่าตึงเฮาตึงเปิ้นน่ะ ต๋ายกั๋นก่อ ปรากฏว่านับไปนับมาตังเปิ้นก็ต๋าย ตังเฮาก็ต๋าย เป๋นสิบอโขเพณีปู้น บ่ว่าจะเป๋นฝ่ายของตางป่าวิน เมืองป่าวิน บ่ว่าจะเป๋นตางฝ่ายของปาราณสี ต๋ายเหมือนกั๋นหมด มณีจันทร์ก็มาคะนิงใจ๋ มาปลงอนิจจังว่า เออ คนเฮานี่เข้าสู่เขตอันต๋าย แล้วก็ตี้กูปามาฉิบหายมาต๋ายตึงหมดนี่ ก็ย้อนอะหยังอะ ย้อนก๋ามคุณ ก๋ามคุณ ซึ่งอันเนี้ยเป๋นกิเลสตัณหาอย่างนึ่ง ตี้ทำหื้อหลงงมงาย ถ้าหลงในก๋ามคุณ โงหัวปอบ่ขึ้น ก็จะเป๋นอันตรายอะ บางเตื้อก็บ่มีใผต๋าย ตั๋วเก่าเนี่ยจะต๋าย ต๋ายโดยจาใด ต๋ายโดยก๋ามตัณหาราคะก๋ามคุณเนี่ย มีเงินมีทองยกไปเทิดทูน ไปใจ๊ไปจ่ายกิ๋นกิ๋นแอ่วแอ่วหมู่เนี้ย สุดท้ายมาบ่เหลือหยังสักอย่าง ก็จะตุ๊กจะยากไป โพธิสัตว์เจ้ามณีจันทร์ก็มาล่ำเปิงเถิงจะว่า โอ้ อันก๋ามตัณหานี่ เป๋นสิ่งตี้ทำหื้อเฮาตุ๊กเฮาฮ้อน มนุษย์เฮาในสงสารเนี่ย ตัณหาต่างๆ ความโลภ ความโกรธ ความหลง ก๋ามตัณหา ภวตัณหา วิภวตัณหา หมู่เนี้ย ปาหื้อเฮาได้มาเป๋นขี้ข้า มาเป๋นขี้ข้าตัณหาหมู่เนี้ย เดือดฮ้อน ยิ่งก๋ามตัณหานี่ซ้ำแฮง เผาลนในจิตในใจ๋ยิ่งกว่าไฟในโลก แม่นเป๋นเจ้าจ๊าง เป๋นพญามหากษัตริย์ เป๋นเจ้าจ๊างจอมปน ถ้าตกอยู่ในใต้อำนาจของก๋ามคุณ ก็จะลืมความสำคัญของตั๋วเก่า ราคะตัณหา มีกิเลสตัณหาราคะ มันจะเผาจิตเผาใจ๋ หื้อเปรียบเสมือนจ๊างเถื่อน เพราะฉะนั้นก็พยายามเอาธรรมะเข้าชะล้างเน่อ จะไปมัวเมาในก๋ามราคะ หื้อป่อยป๊นอย่าพ่อง มณีจันทร์ก็มากึ๊ดจะเยียะ ก็เลยอันผ่อว่า โอ้ เฮานี่ก๋ามคุณมาจักจูงมาฉุดล้ำไป ก็บ่ควรจะหื้อเกิดมีมา ก็ใจ๊ผญาปัญญาอย่างต่างๆ เนี่ย แยกแยะ เพราะว่าบ่เมินบ่นาน จะเป๋นจาใด รูปก๋ายเฮาก็ต้องอันตรธานต๋าย บ่เป๋นแก่นบ่เป๋นสาร บ่หยังสักอย่าง ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ เมื่อโพธิสัตว์เจ้ามณีจันทร์กึ๊ดอย่างอี้แล้วก็เสด็จขึ้นสู่ปราสาทแก้ววิมานคำของต๋น เรื่องราวจักเป๋นจาใด เจิญญาติโยมตังหลาย ตั้งจิตตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันทะกุมารไขแสง ในผูกถ้วนตี้ 9 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ มาตา กาลกะตา โส ปาราณสี นะกะรัง กัณฑวา ลำดับธรรมเตสนา มาตลอดบรรลุจอดนวกัณฑ์ ดังจักใค่ปันไปไปนา จักจ๋าโดยแม่เจ้าฟ้านางกองแสง มีเปียธิแห่งลำบากบังเกิดมากเป๋นมา ประกอบกับความจราอายุมาก เปียธิบ่จากลาหาย เถิงแก่ก๋านต๋ายมรณา เสนาอำมาตย์ราชวงศา ต่างก็เวทนาโศกเศร้า อินดูพระแม่เจ้าเตวี แล้วก็มีราชสารกล่าวใจ๊หื้อคนเตียวไต่ไปหา โพธิสัตตาหน่อนาถในกนกราชป่าวิน ขี่ม้าตางตี๋นไต่เต้าเล้งไปบอกเจ้ามณีจันทร์ หมู่อยู่ตางหลังเอากั๋นแป๋งหีดงามประณีตโดยสุวรรณา แล้วก็เอาซากสรีระศพใส่ยกตั้งไว้ในปราสาทตา แป ป๋งโฮงคำนั้นนา คุ้มครอบนายจุ่งประกอบงามหลาย ประดับลวดลายสายหย่อนห้อยงามบ่น้อยโดยสุวรรณา เอากั๋นฮักษาอยู่เฝ้ารอ โพธิสัตว์เจ้าจักขึ้นมาก็มีแล สัตตปุริสา ส่วนว่าจาย 100 ผู้ถือถ้อยกำจา ลัดดงนาป่าใหญ่ เร่งสวะสวยโดยพลัน บ่นานวันนาก็รอดจุจอดรอดเมืองป่าวิน มีกำยินดียิ่งใหญ่ จึงเข้าไปไหว้บอกข่าวสาร ว่าข้าแด่พระผู้บานหนอนาถ บัดนี้แม่เต้าราชกองแสง เป๋นเปียธิแห่งดังตังปาดเถิงแก่มรณาต๋ายไป เขาก็ใค่บอกเล่าตั้งแต่เก๊าเถิงปลาย พระบุญผายหน่อไท้ ฟังคนใจ๋เล่าไขจา ว่าพระมาต๋าต๋ายจากโตมนัสมาก กั๊ดใจ๋น้ำต๋าไหลอาบหน้า ปานดั่งฟ้าหนีบเต็งอก น้ำต๋าตกบ่ขาด แล้วเต้าราชก็คะนิงใจ๋ ควรรีบขึ้นไปเมืองเก่า มอบเมืองนี้เล่าหื้อโสมราชา แล้วโพธิสัตตาหน่อนาถก็หื้อโอวาทกำสอน มอบพระนครหื้อผ่อ แล้วพระหน่อนาถโปธาก็หังเสนาสี่เหล่า เปื้อปิ๊กปอกเต้าขึ้นเมือง เสนาเหลืองเนืองตุ๊กผู้ก็จมจื้นสู่ยินดี ได้คืนปาราณสีดังเก่า ส่วนพระน้องเนามณีจันทร์ ก็ปานางพรหมปั่นไปอภิวาท ลาปิตุราชมาตุรงค์ตังสององค์ จมจื้นก็เสด็จขึ้นสู่หลังศาล กามนาก๋านไต่เต้าคืนสู่เมืองเก่าปาลา ส่วนว่าโยธาตุ๊กผู้จมจื้นสู่โสมนัสสา พร้อมกั๋นไกลกลา เตียวไต่เป๋นกองทัพใหญ่คืนนคร พักแหมนอนก๋างป่า 2 เดือนกว่าเตียวจรก็เถิงพระนครแห่งเจ้า เร่งไต่เต้าไปหาราชมารดาต๋นแม่อันนอนแผ่อยู่ในโลงคำ เจ้าก็ก้อยกำฝ่าหีดปืดผ่อ เป๋นแม่แต๊หนอบ่สงสัย อัดอั้นตันใจ๋ เต้าราชจ๋นบ่อาจจักกั้นไหว น้ำต๋าก็มาไหลอาบหน้า ตกเต้าอกฟ้า เกิดมีมาฝ่ายเสนา อำมาตย์ขัตติยจาติหมู่ปงสา ได้ยินหั้นหนอโปธาไห้ เขาก็อดบ่ได้ไห้ตวยกั๋นเสียงเนืองนาน สะสาวสนมแห่งเต้ากัญญา ก็โรตมนา ล่องร้องล่ำจ๋นเนตรน้ำนองไหล กลิ้งกลับไปมาในปราสาท แล้วก็ไหว้เต้าราชของตั๋วว่า พระเหนือหัวเฮย ธิราชพระองค์กล้าอยากปาลา บ่ใจ้หมู่ข้ามาลาสา เจ้าแม่เอาใจ๋ใส่แต๊ เฝ้าอารักขาเป๋นแต่มัจจุราชา เลยไล่บ่อาจห้ามได้ดีหลี ขอพระผู้มีหนอลา อย่าว่าผู้ข้าบ่ฮักษาแด่เต๊อะนา อะถะมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้าฟังอำมาตย์หนุ่มเฒ่าหมู่ปาลา รำวรรณนาดังอั้น ประเจื้องเจิญยิ่งโศการตมนากว่าเก่า ฮ้องไห้เล่าเหลือหลาย ปานจักต๋ายตวยแม่ตุ๊กข์นักแต๊เหลือตรา กล่าวว่าพระมาตาเหย เป๋นเจ้า ข้าลูกเจ้ามาเถิง เข้ามาเถิง มาลุเติงปราสาท พระมาตุราชจอมใจ๋ จุ่งลุกมาไวควรลา แม่เมือสู่ฟ้า ข้าบ่ตันหัน ข้ามณีจันทร์ผู้เป๋นลูก แม่เป๋นเจ้าบ่ ข้ามณีจันทร์ผู้ลูกเต้า แม่เป๋นเจ้าบ่อาลัย ละลูกสายใจ๋ เป๋นกำพร้า เมื่อก่อนแม่กับข้าตังสอง จ้วยกั๋นปกครองเมืองใหญ่ ฮ่วมเอาใจ๋ใส่กั๋นมา บัดนี้บ่หันมาต๋าออกเจ้า นั่งเป๋นเก๊าเหมือนเดิมอ่อน ปันว่าสายสมรนางนาฏ หันพระธิราชผัวขวัญ คือเจ้ามณีจันทร์ร้องร่ำไห้ นางก็เข้าไปใก้ผ่อเล็งหา หันพระมารดาต๋นแม่ อันนอนนิ่งแผ่ในโรงคำ ก็กล่าวเป๋นกำร่ำไห้ว่า ข้าแด่พระแม่ไท้ จอมใจ๋เป๋นฉันใดบ่รอท่า หื้อได้หันหน้าลูกไปนางเดียว ข้าได้เตียวมาฮอด จุจ๋ำจอดปาลา บ่หันข้านี้นา ลูกไปได้หันแม่ไท้ยังบ่ต๋าย ข้าแด่สายใจ๋เจ้าแม่ บ้านเมืองนี้แล บ้านเมืองนี้แลจ๋ำเริญศรี เต้าว่าบ่หันเตวีแม่เจ้า รีบเสด็จเข้าเวียงสวรรค์ บ่หื้อพรหมปานได้หันหน้า แม่อย่าเมือ แม่อย่าเมือเมืองฟ้า จุ่งคืนมา นางก็ปริเทวนา ร้องร่ำไห้ตุ๊กข์โศกไหม้เววน ส่วนพระจอมพลท้าวราช ปานใจ๋จักขาดร้อนร้อน กลิ้งหลับนอนร้องไห้ ก็กึ๊ดฮอดได้สัญญา อันนางสุจดาว่าไว้ ถ้าตุ๊กข์ยากอันใด หื้อกึ๊ดใจ๋ไปฮอดจั๊นฟ้า จอดตาวติงสา จักลงมาจ้วยก๊ำ ดีแต่ล้ำจักลองดู แล้วพระหน่อบุญจู หน่อนาถก็ยอมืออภิวาทไหว้หา ระนึกเถิงนางสุจดาใจ๋ใจ๋ โดยเตจะได้ปฏิญญาณ ฮอดเถิงนงคราญนางฟ้า เหมือนใผมาบอกว่าสุจดา ได้สัญญากับใผไว้ นางก็จึงได้ผ่อเล็งดู โขงจุมปูโลกลา ผ่อแหล่งลาธรณี ปาราณสีเมืองใหญ่ ก็เล็งหันใส่เจ้ามณีจันทร์ อันยอมืออภิวันอยู่ใจ๋ใจ๋ เพราะแม่ไท้มรณะต๋าย นางก็แขวดกฎหมายหูหลอด กึ๊ดเติงจอดสัญญา รอยว่ามหาสัตว์เจ้าหันแม่เข้าสู่ความต๋าย ฮักเหลือหลายแต๊ แต่ใคร่จ้วยยังแม่เปิงมี แล้วนางก็ลีลาไปสู่ในตี้อยู่แห่งอินตา ไขขีญาดังอั้นหื้อฮู้แจ้งจันจุกประก๋าน จักไปต๋ามปฏิญาณว่าไว้ ลงลุ่มใต้แหล่งเมืองคน แล้วพญาอินตาต๋นสักสวาทได้ยินนางนาฏสุจดา จักไปต๋ามสัญญาว่าไว้ อินตาเต๊าไท้ก็จินตนา ผิว่ากูอินตาลงไปใส่หัวใจ๋หื้อแก่เตวี ก็หากว่าจักดี แต่ว่าธรรมเนียมเมืองฟ้าบ่เกยมีมา ตี้นางสุจดานาฏไท้จักลงลุ่มใต้จ้วยมนุษย์สา เต๊าก็จะกล่าวถอยว่า ดูรายอดซอยปิยวาจา นางอย่าได้ไกลกล้าไปสู่ในตี้อยู่เจ้ามณีจันทร์ กูปี้จักผานผายผันลงลุ่มใต้ เอาหัวใจ๋ใส่หื้อเตวี หื้อเป๋นคนดีคืนดังเก่า ว่าแล้วเจ้าพญาอินตา ก็ก๋ำน้ำต้นติ๊บมาใส่หัวใจ๋ใคร่กับตังยา แล้วเหาะลงมาจากฟากฟ้ากลายเปตนาเป๋นป้อฤๅษี ก๋ำน้ำต้นกันตีเตียวไต่ปรากฏใก้ป่อง ป่องเบ่งจรแห่งพระภูธรธิราช ยามคนเข้ากาดปัจจุสมัย ผิวพรรณเรืองไร้ใสส่อง ย่างเตียวต้องมีอินทรีย์ รำงับดีแต่เล่าเตียวไต่เต้าเข้าขวงหลวงถามคนตังปวงตี้อยู่ใก้ ว่าเสียงคนเขาไห้อันใดเดือดดังเหลือใจ๋ดังอั้น คนเหล่านั้นก็ไขจ๋าว่าแม่พญาผู้ข้า ได้คว่ำหน้าสู่ความต๋าย เหตุนั้นคนตังหลายจึงไห้อินดูแม่ไท้เตวี พระราศีต๋นผิวผ่องต้านลุกแต่ห้องได้มา ตาปะสากล่าวว่า ดูราตุ๊กถ้วนนาอุปาสกา เฮานี่นาเดินมาจากป่า ประสงค์ว่าจักหาอาหาร อันว่าพระผู้บานผู้นั้นยังฮักแม่มันสันใด กาว่าทะริร่ำไรฮ้องไห้ว่ามี ฮ้องไห้หลอนว่ามีตาไผมาใส่ยังใจ๋ หื้อแม่ภูวนัยหน่อฟ้าปิ๊กปอกหน้าคืนมา จักมีอันใดปู๋จากุณค่า จุ่งไปถามเจ้าฟ้าจอมปาลา เตจะนะ อันว่าคนหมู่นั้นเร็วรีบสั้นตันใจ๋เข้าไปในปราสาท ไหว้ต๊าวราชจอมธานีว่ามีฤๅษีต๋นนึ่งเล่ามาบิณฑบาตเข้าในวัง ไขวัจจะนังกำดังอี้ แล้วเขาก็จี๊กล่าวขยายโดยปริยายดังกล่าวบอกแก่ต๊าวตุ๊กประก๋าน พระผู้บานผ่านแผ้วได้ฟังแล้ว ยังกำจ๋ายินดีนักหนาแต๊แด่ จักได้ตอบแตนคุณแม่แห่งต๋น ปีติดลจะลาภ อิ่มเอิบอาบไปตังก๋ายใจ๋ คนตังหลายเร่งเต้าไปนิมนต์เจ้าป้อฤๅษีมา เข้าฮับอาชญาแห่งเต้า ลงสู่ดาวข่วงหลวง โดยมโนดวงเฝ้าฟั่งเผแผวแล้วนั่งไหว้สา ขอเจ้ากูเมตต๋าพญาเจ้า นิมนต์เข้าสู่ไปใน พระฤๅษีก็ไปต๋ามกำกล่าว มณีจันทร์เต้าผู้มี หันพระฤๅษีตี้ไหว้ย่างเตียวไต่ขึ้นมา ก็อาราธนาหื้อนั่งเหนือบนตั่งจองคำ ฤๅษีนั่งต๋ามกำเต้าไท้แล้ว จึงได้มีวาจา ว่า ดูกรามหาราชเจ้า ต๋นผันเผ่าครองปุรี ความสวัสดีเหลือแหล่ยังมีแก่ต้านอั้นจา ยามนั้นพญาไหว้ว่า ตุ๊กข์แห่งข้าอันอื่นบ่มี ตุ๊กข์แม่เตวีเป๋นเจ้าเสด็จเข้าสู่ความต๋าย เป๋นตุ๊กข์เหลือหลายหม่นไหม้ เหมือนหลาวเหล็กใหญ่เสียบในต๋น บ่อั้นเหมือนไฟโลนฮ้อนไหม้ ได้ยินว่าต้านตี้ไหว้มียาอาจหื้อคนมรณาต๋ายเน่าคืนเหมือนเก่าดีมา ปอขอเมตต๋าโผดหื้อแม่ข้า หื้อปิ๊กฟื้นนาคืนมา ผิว่ามาต๋าแม่เจ้าฟื้นคืนเหมือนเก่าบ่ต๋าย จักตอบกุณหลายแก่ต้าน แม่นใคร่ผ่านลาเสวยเมือง ข้าบ่หื้อเคืองสักหยาด ต้านมุ่งมาดอันใด เฮาจักหื้อต้านต๋ามใจ๋ตี้ต้านอ้าง บ่หื้อได้ม้างกำผาถนา พระตาปสาต๋นสักสวาด ได้ฟังเต๊าราชกล่าวไขจา ก็ฮู้ว่าฮักมาต๋าแต่เล่า ฤๅษีเจ้าก็โสมนัสสากึ๊ดว่าพญา ต๋นนี้เลิศเป๋นผู้ผาเสริฐนักหนา ควรกูอินตาธิราชจ้วยพระนรนาถปังเปิงดี ก็เข้าไปเอาน้ำต้นกันตี มาหดหล่อพระเตวีนั้นหน่อต๋นต๋าย โดยเตจะหลายน้ำใจ๋ใคร่ ตี้หดลงใส่นางหน่อเตวี นางก็กลายรูปร่างงามดีสะอาด ฟื้นคืนจาติเป๋นสาว ผิวผ่องเงางามสง่า ปานดังนางฟ้าตาวติงสา เสด็จออกจากลองหีด โดยอิริยาประณีตงามดี ไหว้พระฤๅษีแล้วเล่า พระจอมเหง้าก็ถอยมานั่งในฐานะตี้จอบ นบน้อมนอบยังก๋ายคนตังหลาย ผ่อเจ้าแม่งามเลิศแต๊แก่ต๋า ยามนั้นนาฤๅษีเจ้าหันเตวีเอกเอาลุกขึ้นมาโดยอันหาเปียติบ่ได้ มานบน้อมไหว้วันดี พระฤๅษีมีเมตต๋าแผ่ จาติว่าเปะ จาติว่าแม่มาต๋า ย่อมเป๋นตี้เปิ้งปาแก่ลูก กั๋นพยาธิต้องถูกกับหายไป ลูกย่อมดีใจ๋แต๊เล่า เมื่อแม่เป๋นเจ้าลุกขึ้นมานั่งเหนืออาสนะ ดังอั้นพระหน่อจันทร์ก็จื้นเจยเอบาน กับสมภารพระราศีแผ่กับตังแม่มาตา ก็วรรณนากล่าวโอ่โจมจื้นสู่สรรเสริญ ยังคุณเหลือเกินแห่งเศรษฐีนั้น เป๋นสิ่งอันควรอัศจรรย์ ก็เจ้ากล่าวลำพันใจ๋ใจ๋ก็มีหั้นแลนา สามาตาส่วนนางกองแสง ลุกมาแยงหันลูก ใจ๋ถ้วนถูกยินดี หันยังสะหลีลูกไป นางจึงได้กล่าวเจียรจา ด้วยความขัตติยาตังกู้ กับด้วยขัตติยาตังกู้ จาอู้ฟู่กั๋นดี โดยปริยายมีต่างๆ เป๋นตี้ตุ๊กสว่างลาเมา คนตังหลายฮู้ข่าวว่านางต๊าวฟื้นคืนมา ย้อนต๋าปะสาพระป่าไม้ เอาจีวิตใส่ปงปัน ก็ปากั๋นอัศจรรย์แต๊เล่า ตุ๊กผู้เผ่าเจ้าปาลา ต่างโสมนัสสาโจมจื้นสู่ เมื่อนั้นเจ้าละสีหันว่าพระแม่เจ้าฟ้าปิ๊กคืนมา ก็มีวาจาถามกล่าวว่า ดูราต๊าวมณีจันทร์ บัดนี้ต้านหันแจ้งแต๊ว่าพระเจ้าแม่ฟื้นคืนมา เครื่องปู๋จาตี้ต้านว่าไว้ว่าจักหื้อปงปัน เป๋นรางวัลแตนแด่ ยามเมื่อแม่บ่ต๋าย สัมปัตติตังหลายตุ๊กสิ่ง เฉดฉัตรมิ่งเงินทอง จักหื้อเป๋นของเฮาดังอั้น บัดนี้นั้นควรปงปัน เจ้ามณีจันทร์ก็โจมจื้น กึ๊ดว่ากูจักยื่นต๋ามกำสัญญา จึงมีวาจากล่าวว่า กำอันใด ข้าได้จ๋า ข้าเป๋นพญายศใหญ่ ได้กล่าวกำใดไว้ตังหมด ย่อมบ่ถอยถดคืนต๋าคืนหดสักอย่าง เหมือนดังงาจ๊างบ่หดหาย สัมปัตติตังหลายและแต้นแก้วเมือง เมืองตังหมดนี้แล้ว เฮาถวายตอบแตนคุณหลายแด่ต้านก็มีแลนา อันจ้วยกึ๊ดอ่านคุณนา จุบมาต๋าฟื้นคืนได้ ขออับมอบหื้อตึงเมือง ตางต๋นคำเหลือง ตางแต้นคำเหลืองตุ๊กสิ่ง ปู๋จากุณยิ่งแห่งเศรษฐี เสนาบดีและอำมาตย์ ประจานราชญิงจาย เฮาน้อมถวายปันมอบ เป๋นกำตอบแตนคุณ ตั๋วข้าขออุดหนุนอยู่ใก้ รอฮับใจ๊เจ้าละสี บ่ยอมหนีไปตี้อื่น เจ้าละสีก็โจมจื้นโสมนัสสา พร้อมฮับเศรษฐชัตตา เสวยราชย์มีอำนาจอยู่ปกครอง สัมปัตติตังผ่องผ่องแผ้ว นั่งแต้นแก้วเสวยสวรรค์ จ๋นได้ 3 เดือนล่วงนิราศ ละสีก็ขีดคาดหันหวน สมเปิงควรกูนี้จักคืนสัมปัตติตี้เขาถวาย จึงจุมนุมเสนาหลายทั่วหน้า กับตังเจ้าฟ้ามณีจันทร์ พร้อมเปียงกั๋นแล้วเล่า ละสีเจ้าจึงกล่าวไขจา ว่าดูราพญา ต๋นผะเสริฐดีล้ำเลิศกว่าคนตังหลาย สัมปัตติอันต้านถวายแก่ข้า บัดนี้เฮาจักกึ๊ดว่าจักคืนปัน หื้อแก่เจ้ามณีจันทร์ดังเก่า ว่าสันนั้นเล่า เจ้าฤๅษีละเพศอันเป๋นจีพระป่ากายเพศนา เป๋นพญาอินตาสยอง ขึ้นสู่เวหาฟ้าอากาศงามวิลาศรุ่งรายสี ดุจจะดั่งพระสุริสาดส่องผับทั่วห้องปาลา ก็มีวันนั้นแลนา แล้วก็มาเอิ้นจ๋าปากกล่าวว่า ดูราต๊าวมณีจันทร์ เฮานี้คือขุนสวรรค์เจ้าฟ้า บ่ใจ้คนแหล่งลาเตียวดิน เป๋นพญาอินทร์จอมเงา มาก้ำสมปานเจ้า เตื่อมปารมีสัมปัตติได้ดี ต้านหื้อโดยสัตย์ซื่อปันเฮา เฮาบ่เอาลอขอคืนหื้อ หื้อต้านเป๋นใหญ่เหมือนลาง ตราบจีวังมวยม้าง มันแต่สร้างตางบุญ จักเป๋นกุณอาจอ้างตา ผายแผ่กว้างไปหลาย เหมือนกระแสสาย ตาตางแม่น้ำกว้างสากร สุขนิรันดรอย่าขาด แล้วก็เหาะลาดปาลาไป ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับฮับฟัง มณีจันทกุมารไขแสง มาเถิงผูกถ้วนตี้เก้า ต๋อนตี้นึ่งก็จบป๋งวางไว้ปริปูรณัง เรื่องราวต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าได้รบทัพจับศึกกับเมืองปาวา จากนั้นก็ได้ชนะแล้ว ก็ได้ปกครองบ้านปกครองเมืองปาวา อยู่ปอบ่เมินบ่นานมาก็กึ๊ดเถิงบ้านเก่าบ้านเดิมเมืองปาราณสี ก็เลยมอบอับคืนบ้านเมืองหื้อป้อพญาโสมทัตราชา อันเป๋นป้อของพรหมปั๋น จากนั้นก็ไปปกครองบ้านปกครองเมืองตี้เก่าตี้เดิม บ่เมินบ่นานก็ทราบข่าวอันบ่เป๋นมังคละมงคล คือแม่กองแสง แม่ตั๋วเก่า ความเฒ่าชะแลแก่ชราลงมา ก็เปียธิโรคาก็มาเบียดเบียน สุดท้ายแม่ก็สิ้นจีวิตต๋ายจากโลกนี้ หมู่ข้าทาสบริพารก็เลยส่งราชสารไปบอกข่าวหื้อมณีจันทร์ พอมณีจันทร์ฮู้จาอี้ โอ้ น้ำต๋าไหลตก กั๊ดอกกั๊ดใจ๋ เลยฟั่งสั่งเสนาอามาตย์ห้างจ๊างห้างม้า ส่งเสด็จเปื้อตี้จะมาบ้านมาเมืองมาหาแม่ พอมาเถิงก็เสนาอามาตย์ก็เจิญขึ้นบนปราสาทแก้ววิมานคำ แล้วก็ไปผ่อไปกอยโลงศพหรือว่าหีบตี้ใส่สรีร่างของกองแสง ไปเปิดผ่อ โอ้ เป๋นตี้สังเวช ไห้หอนวอนตุ๊ก แม่เหย ก่อนอยู่ตวยกั๋นมาเป๋นจาใด บัดนี้ลูกได้ปัดได้พรากจากแม่ไป บ่ใจ้ว่าบ่กึ๊ดฮอดกึ๊ดเติงหา ลูกก็ซ้ำไปผจญเคราะห์ก๋านเคราะห์หามยามฮ้ายต่างๆ นานา ก็กึ๊ดเถิงแม่อยู่เสมอๆ บัดนี้แม่มาต๋ามาจากไปโดยบ่ตันตี้ได้หันสะใภ้ บ่หันลูกญิง ล่ำลิล่ำไรสะปะสะปัน กึ๊ดไปกึ๊ดมาจะเยียะจาใดหื้อแม่ได้ปิ๊กฟื้นคืนมา นึกไปนึกมา มานึกเถิงกำสุจาดาเตวดาตี้แถลงเปรตมาทดลอง มาทดลองต๋อนตี้ปัดพรากกับพรหมปั๋นหั้นน่ะ ว่า เออ เทพบุตรเจ้านี้เปิ้นมีสัจจะวาจ๋าโล ก็เลยมอบกำสัญญา เออ ข้านี้บ่ใจ้คนธรรมดา เป๋นเทพธิดาอยู่บนสรวงสวรรค์จั๊นฟ้า มาลองใจ๋ต้าน ต้านมีอันใดใค่ได้ตี้จะหื้อข้าเจ้าจ้วย มีอันใดก็บอกมาเน่อ นึกเถิงจาอี้ก็เลยยกมือวานสานมือไหว้ นึกเถิงสุจาดาอันเป๋นเทพธิดา เตวดาอยู่บนสรวงสวรรค์จั๊นฟ้า ขอส่องพระเนตรเล็งหันลงมาจ้วยกำเต๊อะ จ้วยจุบจีวิตแม่ข้าหื้อปิ๊กฟื้นขึ้นมากำเต๊อะ ด้วยกุศลบุญบารมีคุณงามความดีตี้ได้กระตำบำเพ็งมา สุจาดาก็ฮู้หันทราบโดยญาณของเปิ้น ส่องลงมาผ่อ โอ้ เป๋นว่าโพธิสัตว์เจ้าได้ฮับความตุ๊กขเวทนา ตุ๊กอกตุ๊กใจ๋ตี้แม่ต๋ายจากโลก เยียะจาใดจะจ้วยได้ ก็เลยไปกราบทูลพระอินทร์เจ้าฟ้า พระอินทร์ก็บอกว่า เออ บ่เป๋นหยังน้อง ปี้จะลงไป บ่หื้อสุจาดาลงไปอะ เดี๋ยวปี้จะลงไป พระอินทร์ก็เลยเสด็จจากสรวงสวรรค์จั๊นฟ้า ลงมาสู่มนุษย์โลกหล้าเมืองคน มาแถลงเปรตเป๋นป้อฤๅษี จากนั้นก็เข้าไปสู่ยังบ้านยังเมือง เปื้อตี้จะไปจ้วยหื้อแม่นางกองแสงฟื้นคืนชีพขึ้นมา เสนาอำมาตย์ฮู้จาอั้นก็ไปกราบทูลมณีจันทร์ มณีจันทร์ก็ฟั่งบอกหื้อเสนาอำมาตย์ไปเอาตั๋วเปิ้นมาเต๊อะ ก็ปากั๋นเข้าไป จากนั้นก็เริ่มอู้จ๋ากั๋น โดยเฉพาะโดยมณีจันทร์ก็บอกว่า ถ้าต้านฮักษาแม่หื้อมีจีวิตปิ๊กฟื้นคืนมาดั่งเก่า บ้านเมืองนี้ตลอดจ๋นแต้นคำบัลลังก์ก๋าน เฮาจะมอบถวายหื้อหมด หื้อปั้นเป๋นเจ้าบ้านเจ้าเมืองแตน เมื่อเป๋นจาอี้ พระอินทร์ก็เริ่มจ้วยเหลือโดยเอาน้ำต้นกันทีน้ำติ๊บมาโฮดมาหล่อ หื้อนางปิ๊กฟื้นขึ้นมา สุดท้ายกองแสงก็ปิ๊กฟื้นขึ้นมา ซ้ำฟื้นขึ้นมากำนี้ ซ้ำบ่ใจ้เป๋นคนเฒ่าสักกำ ปิ้นแป๋งฮ่างออกมาเป๋นสาว พดออกหีด เสด็จออกจากหีดจากล่องมาก็มาไหว้มาสาป้อฤๅษีตี้ได้จ้วยจุบจีวิต โพธิสัตว์เจ้ามณีจันทร์ก็บ่ลืมกำมั่นสัญญา มอบถวายบ้านเมืองแต้นคำรัตนบัลลังก์ก๋านหื้อป้อฤๅษี หรือว่าพระอินทร์ในร่างป้อฤๅษีได้อยู่ ป้อฤๅษีก็แต่งอยู่ไป พอควรแก่กาลเวลาก็ เออ มันบ่ใจ้ตี้อยู่ของเปิ้น จะต้องเสด็จกลับสรวงสวรรค์จั๊นฟ้า ก็เลยมามอบเมืองบ้านเมืองคืนหื้อมณีจันทร์ แล้วก็เปิดเผยความจริงว่า เออ เฮานี้บ่ใจ้มนุษย์เดินดินถิ่นธรรมดา เฮานี้เป๋นพระอินทร์อยู่สรวงสวรรค์จั๊นฟ้า ได้ลงมาจ้วย อู้จ๋ากั๋นแล้วก็ปั๋นศีลปั๋นปอน อำนวยอวยปอนหื้อบ้านเมืองอยู่สุขสำราญ หื้อมณีจันทร์ หื้อแม่กองแสง หื้อพรหมปั๋น อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ จากนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้าก็เสด็จกลับเปตหน้าขึ้นสู่สรวงสวรรค์จั๊นฟ้าวิมานคำ วันนี้มาเถิงตั๊ดตี้นี่ก็จบลง สาระเรื่องราวตังหลายดังตี้กล่าวแต่ต้นในผูกตี้ 8 ญาติโยมตังหลาย เรื่องกามตัณหาราคะ เป๋นไฟตี้เร่าร้อน ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ตี้มันเผาเร่าร้อนจิตใจ๋เฮา ถ้าหากว่าเฮาบ่มีกิเลสตัณหา จิตใจ๋เฮาเบิกบาน แจ่มใสเสมอ กิ๋นไปตานไป เอาศีลเอาธรรมประจ๋ำจิตประจ๋ำใจ๋ไป เพราะบ่เมินบ่นานก็ต้องเข้าสู่ก๋านมรณา ต๋ายไป เนี่ย องค์โพธิสัตว์เจ้ามณีจันทร์ก็กึ๊ดปัจจยะ แล้วก็ตราบเถิงว่า คนเฮาเกิดมาบ่ว่าจะอยู่ในเพศใด วัยใด ฐานะความเป๋นอยู่เป๋นจาใด สุดท้ายก็ต้องต๋าย เหมือนดั่งกองแสงแม่ของโพธิสัตว์เจ้านี่ เป๋นเถิงเจ้าฟ้ามหากษัตริย์ ความต๋ายก็บ่เว้นบ่ไว้ เถิงก๋าลเวลาตี้จะต้องต๋าย จะต้องจาก ก็ต้องต๋าย ต้องจากไป อันนี้แหละเป๋นสัจธรรมญาติโยมตังหลาย เฮามีจีวิตอยู่ตึงวันจุวันน่ะ เตียวกั๋นไปตังหน้านี่ เตียวไปสู่ความต๋าย ดังตี้เปิ้นกล่าวไว้ว่าจีวิตคนเฮาส่วนมากก็ประมาณ 75 ปี๋ เป๋นหลักเป๋นเก๋ณฑ์ ตี้อยู่ได้เกินกว่านั้น อย่างอี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าแม่หม่อนเฮา 70 80 90 ก็ด้วยบุญญาบารมีของเฮาตี้ได้สร้างสมไว้ แล้วก็บ่เมินบ่นาน เฮาก็ต้องล้มหายต๋ายไป เมื่อต๋ายไปแล้ว อะหยังใผมาโทรมาเจ้าจี้ โอ้ ใผก็บ่ฮู้ คนเฒ่า เจ้า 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 เดี๋ยวก่อนเน่อ ก่ำลังสรุป หาลืมไปละ ไปตึกไหน ตึกไหนหมู่ ฟั่งโทรเตื้อ ถ้าตุ๊ลุงบ่เปิดหน้าไมค์ ฟั่งโทรเตื้อเน่อ ก่ำลังสรุปธรรม เวลายังมีนักอยู่ ลืมไปละ อู้ไปเถิงไหน ได้ยินเสียงโทรศัพท์แล้วสะดุ้ง สะดุ้งปุ๊บมันลืม คนเฮาเกิดมา ญาติโยมตังหลาย เฮามาตั๋วล่อนจ้อน เฮาก็ไปกั๋นตั๋วล่อนจ้อน สิ่งตังหลายในโลกนี้เป๋นสิ่งตี้ปรุงแต่งสมมุติขึ้นมา เมื่อเฮาไป เฮาก็ไปบ่ได้ บ่ได้หยังไปตวยสักอย่าง ยกเว้นกุศลคุณงามความดีตี้เฮาได้สร้างสมไว้เน่อ ฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่ เร่งรีบสร้างกุศลคุณงามความดีไป บ้านเมืองนี้ตี้เฮาอยู่ ก็ครองกั๋นไปบ่เมิน เฮาก็ต้องปัดต้องพรากต้องจากไป ไม่มีใครเหลือ คนอื่นปันผจญเฮา เจ้นป้ออุ๊ยแม่หม่อนเปิ้นก็ไป บ่เมินเฮาก็เป๋นไหลไปตวยกั๋นไปเจีย ดังนั้นก็ฝากไว้เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋เน่อ ก้อยติดต๋ามถ้าฟังกั๋นไปในต๋อนตี้สองในวันต่อไปเน่อ วันนี้ก็ขออนุโมทนาขอบคุณกับทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมา ก่อนตี้จะได้อู้กั๋นปะสาหน้าไมค์ ก็ไปแจ้งข่าวสารเน่อ ใก้เข้ามาแล้วเน่อ นับถอยหลัง วันนี้วันตี้ 3 แล้ว ก็เหลือเวลาแถมประมาณ 20 กว่าวัน ก็จะเถิงวันงาน งานอะหยังแถมตุ๊ลุง ตุ๊ลุงก็บอกไปตึงวันตึงวันเน่อ ปี๋นี้สิ้นปี๋ ขึ้นต้นปี๋ใหม่ส่งท้ายปี๋เก่า เฮาจะได้ร่วมแรงร่วมจิตร่วมใจ๋ ประกอบพิธีกรรมอันเป๋นมังคละมงคล พิธีมหาพุทธาภิเษก พระพุทธรูปหลวงป้อพระสิงห์คำ และปลุกเสกวัตถุมงคลหลวงป้อพระสิงห์คำจำลอง สวดมนต์ข้ามปี๋ สร้างบารมีข้ามจาติข้าม พ.ศ. ตี้วัดวังสิงห์คำเน่อ น้อมเอิ้นเจิญจวนญาติโยมศรัทธาตวย แล้วก็วันตี้ 31 เป๋นวันงานภาคก๋างคืน จะมีพิธีต่างๆ ตลอดคืน ลวดสวดมนต์ข้ามปี๋ส่งท้าย วันตี้ 1 มกราคม ก็จะเป๋นวันขึ้นต้นปี๋ใหม่ ก็จะได้มีพิธีสืบโหราจะต๋าตวย ตุ๊ลุงกึ๊ดถอกกึ๊ดถอกว่า เอ๊ะ จะเยียะจาใดหื้อเสริมบารมีธรรมกับญาติโยมศรัทธาเป๋นมังคละมงคล ก็จะได้จัดพิธีสืบโหราจะต๋าหื้อตวยเน่อ ในวันตี้ 1 กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว หลังจากตี้พิธีมหาพุทธาภิเษกจบลง ช่วงเจ๊าถวายข้าวมธุปายาส หรือว่าข้าวติ๊บ เสร็จสิ้นเรียบร้อย กิ๋นข้าวต้มข้าวหยังกั๋นเสร็จก็พัก พอควรแก่เวลาประมาณสัก 9 โมง 8 โมงป๋าย 9 โมง ก็จะได้เริ่มเจริญพระพุทธมนต์ วันใดจะจวนตุ๊เจ้า จวนศรัทธาวัดเฮานี้จ้วยกั๋นจัดเตรียมสถานตี้ก๋างลานวัด ซึ่งต๋อนนี้ก็ได้ทาสีตั๋วหนอน พื้นลานวัดสะอาดสะอ้าน ก็จะได้ขึงด้ายขึงฝ้ายประกอบพิธีสืบจะต๋า รับอรุณ รับวันใหม่ รับปี๋ใหม่ อากาศแดด อากาศก็สบายสบายยามเจ๊า ตะวันล่องใต้ เงาศาลา บ่ต้องได้ก๋างเต็นท์ เอาก๋างเด่น รับแสงพระอาทิตย์ยามเจ๊าเนาะ วันตี้ 1 ก็เจริญปอนเจิญเน่อ แต่ว่าก็อนุโมทนาบุญขอบคุณเน่อ กับโยมแม่คำมูล บุญเทพ บ้านห้างต่ำ ป่าติ้ว เวียงป่าเป้า โยมแม่เพ็ญศรี เอกสุวรรณ ตะวานี้ร่วมเป๋นเจ้าภาพผ้าป่ากองทอง ท่านละก๋อง ก๋องละ 500 บาท แล้วก็มีโยมแม่ดารา สุขดี โยมแม่ดารา สุขดี หนองแฝก ร่วมเป๋นเจ้าภาพสี 1 แกลลอน โยมแม่บัวคำ ก่ำปูคา ดอยสะเก็ด ฮ่วมเป๋นเจ้าภาพสี 2 แกลลอนเน่อ อนุโมทนาบุญขอบคุณตวย อ่ะ เอาละ ใผจะอู้จะเอ่ยจะจ๋าตวยก็เข้ามาได้เน่อ เวลาก็เหลือน้อย ตุ๊ลุงจะบ่ฮ้างบ่นัก บ่าเดี่ยวนี้ 6 โมง 53 นาที เหลือเวลาแถม 7 นาที 8 นาที เปื้อจะได้อู้จ๋าประสานหน้าไมค์ ฮ้างไว้เมินก็มีประมาณหกเจ็ดสาย ก็เลยหื้อธรรมะ แล้วก็บอกข่าวกั๋นไป เหลือเวลาน้อย ใผจะอู้ตวยตุ๊ลุงยามเจ๊าเข้ามาได้ 081 783 6540 ตะกี้แม่อุ๊ยม่อนอะหยังอู้อ้าวอู้อ้าวอยู่ ต๋อนนี้เปิดแล้วนะอุ๊ยเน่อ เข้ามา มีหยังจะอู้เข้ามาได้ ขอขอบคุณอนุโมทนาบุญเน่อ กับญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ ในก๋านมหาพุทธาภิเษก โดยเฉพาะโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ทำนุบำรุงพระพุทธศาสนามาโดยตลอด เป๋นตึงเจ้าภาพเจ้าศรัทธาเก๊า ในก๋านปิดคำพระเจ้าก็ดี งานทำนุบำรุงวัดวังสิงห์คำอะหยังก็ต๋าม ขอเมตต๋าไป โยมธนวัฒน์ หรือว่าโยมปี้อ้ายบุญส่งก็บ่ละ หื้อความเมตต๋ากับตางวัดตางพระพุทธศาสนา ในโอกาสนี้ก็เช่นเดียวกั๋น ได้สละจตุปัจจัย เป๋นทุนในก๋านจัดงาน 100,000 บาทถ้วน ก็ขออนุโมทนาบุญตวย ขอบคุณกับป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ก็เป๋นเจ้าภาพกัณฑ์เตสน์นึ่งกัณฑ์ 3,000 บาทเน่อ ใผจะฮ่วมสังฆตานฮ่วมหยังก็เจริญปอนเจิญได้ นี่เป๋นบุญทันใจ๋ มาบอกมาเล่า สุดแล้วแต่จิตเจตนาศรัทธาเน่อ เจริญปอน เจ้า ฟังอยู่นะเจ้า เออ อุ๊ยก้าโทรมาตะกี้ แม่จินดา บ่อซาง ตะกี้อุ๊ยนะก้าโทรมาแม่นก่อ นั่นน่ะ แม่จินดาเจ้า เออ ถ้าเปิ้น กำนี้ถ้าเปิ้นอธิบายอยู่ฟั่งโทรเต๊อะเน่อ ถ้ายังไม่เปิดหน้าไมค์อย่าเพิ่งโทร มีหยังก้าอุ๊ย เออ มีหยัง ฟังอยู่นะเจ้า เออ ฟังอยู่อี้เต๊อะเนาะ นึกว่าจะฮับสังฆตานอี้ เจ้า บางทีบ่สบายเตื้อเนาะ เออ สาธุ อนุโมทนาเน่อ ปันหอมปันหายเน่ออุ๊ยเน่อ เออ เจ้า สาธุ แม่อุ๊ยหยังก่อ แม่จินดา เออ เออ แม่จินดาบ้านหยัง ยังบ่ได้ดีเตื้อ บ้านหยังก่อ บ่อซาง อ๋อ แม่จินดาบ้านบ่อซาง สันก๋ำแปงก๋างจ้องเนาะ เจ้า เออ สาธุ ปันหอมปันหายเน่อ เจ้า เออ เจริญปอน เออ แม่จินดา บ้านบ่อซาง สันก๋ำแปง บ่อระ บ่อซางก๋างจ้อง เจริญปอน เจ้า ไหว้สาเจ้า ข้าเจ้าฟังอยู่เน่อ ดังอยู่จากตางใดเจ้า จากแม่ซื้อดอยสะเก็ด อ๋อ เจ้า วันนี้สายตะวันออกมาแรงเนาะ สันก๋ำแปงก็มา ดอยสะเก็ดก็มาเนาะ เจ้า เออ ถวายก๋ำลังใจ๋หื้อเน่อเจ้า เออ วันตี้ 31 จะมาฮ่วมตานตวย มาวันตี้ 1 ได้ดีแม่ วันตี้ 31 เป๋นเมื่อค่ำเมื่อคืนลำบาก พอดีกึ๊ดไปกึ๊ดมาวันตี้ 1 จะสืบจะต๋า ต้อนฮับศักราชใหม่ปี๋ใหม่ตวย อ๋อ เจ้า เจ้า เออ เจ้า หรือว่าจะมาฮ่วมบุญตวยวันตี้ 31 ก็ได้เน่อ เจ้า แต่ว่าพิธีมันมีเมื่อคืน มันจะบ่สะดวก แต่ถ้ามานอนได้ก็ดี สายบุญแม่ครูเหรียญทองนะเจ้า เออ ดีละ มาวันตี้ 1 ดีกว่า มาลวดฮับวัตถุมงคล ปู๋จาเอาวัตถุมงคล ลวดฮับปฏิทิน สบายดี เจ้า เออ เจริญปอนเน่อ สาธุ เจ้า ไหว้สาเจ้า โอ้ วันนี้สายตะวันออกมาแรงเน่อ จากดอยสะเก็ดก็มา จากสันก๋ำแปงก็มา วันนี้สายบุญจากแม่ครูเหรียญทอง อ่ะ สายต่อไป ใครจะอู้โตยเข้ามาเน่อ วันนี้พี่เบี้ยวไปไหนจ๊ะพี่เบี้ยว พี่เบี้ยววันนี้หายแสบ อ่ะ เข้ามาได้ แต่บ่หื้อเป๋นสายแรกละ เป๋นสายตี้สามเน่อ บ่ลุกเต๊อะก่ะ กู้เตื้อนี่อ้ายเบี้ยว เดี๋ยวนี้บอกอ้ายเบี้ยวโทรมาลุน ป่อยลองหื้อเปิ้นครองแชมป์พ่อง ตั๋วนึ่งได้แชมป์แล้วเหรอ แชมป์รุ่นต่อไป ไปไหนกั๋นหมด ไปไหนกั๋นหมด ฮัลโหล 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 เหลือเวลา 2 นาที หลับหมดแล้วก่ะ เตศน์ธรรมหื้อฟัง ฟัง ฟัง ฟังไป ฟังไป ก็เลยหลับไป สะดุ้งตื่นแถมกำ ตุ๊ลุงหายแสบ เยียะ เยียะ หายไป หายไปเนี่ย บางทีห้าหกสาย เดี๋ยวเหลือสองสาย เอ๊ะ เปิ้นว่าได้หา ตุ๊ลุงอู้บ่ม่วนอี้ ก็อู้จัดม่วนแล้วนะ แฟนคลับก็ยังหาอยู่นะ อ้าว เจริญปอน เออ อู้ดังๆ อู้ดังๆ ใก้ๆ ไมค์บ่ได้ยิน โด ใก้ขันเจ๊า เจ้า ว่าใดเอ่ย เออ ว่าใด ฮะ ว่าแล้ว เอาหื้อหลานโอนเงินหื้อแล้ววันตี้ 30 เออ โอนมากี่หมื่น วัน เจ้า โอนมากี่หมื่น 6 โมงเกิ่งมะแลงเน่อเจ้า เออ เออ บ่ถ้าวันนี้ว่าโอนมากี่หมื่น ฮะ เออ ใค่หัววะ เปิ้นถามโอนกี่หมื่น เออ ขอบคุณนักๆ เน่อแม่เน่อ เจ้า สาธุ บุญฮักษา อนุโมทนาเน่อ เจริญปอน เจ้า เนี่ย เมาใค่หัวนะ อายุยืนนะ อู้ตุ๊ลุงแล้วใค่หัวนะ เจริญปอน คนบ้านหม้อ เจ้า นมัสการเจ้า ว่า นั่งฟังอยู่ แม่ก็บ่ได้โอนซะเน่อ เดี๋ยวรอเงิน สว. เออ ถ้าข้ามปี๋นี่ต้องขี้ดอกออกนักเน่อ บ่ข้ามเจ้า บ่ข้ามเจ้า เออ ถ้าข้ามปี๋นี่ขี้ดอกออกนัก ขี้ดอกเป๋นปี๋นะ หัวเหมือนกั๋นละดอกนั้นน่ะ เออ สาธุ สาธุเน่อแม่เน่อ เจ้า เจริญปอน เจ้า แม่ศรีนวล อ้าว ใผจะอู้ตวยแหมเข้ามา แหมสักสายได้อยู่ สายตี้หก สายตี้หก มาละ สายตี้หก เด็กหญิงจันทร์คำ แสงบุญ ได้รับเรียบร้อยแล้วนะ เด็กหญิงจันทร์คำนะ พี่หนานเอามาหื้อตะวาแล้วนะ ฟังค่ะ พี่หนานเอามาหื้อตะวาละ 50,000 นะ ได้รับเรียบร้อยละ เจ้า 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 ใจ๋ แม่เขาฟังตึงวันเนี่ยเจ้า เออ อันนี้ตึงฮู้อยู่แล้ว แฟนคลับ มิตรรักแฟนรายการ ตั๋วจริง เสียงจริง ฟันจริง จ้ะ ฟันปะหลอแล้วเนาะ เจ้า จะฟันแท้นะ เจ้า เออ เจริญปอนเน่อ โอ้ยเน่อ เจ้า สาธุ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ เออ สายตี้หก วันนี้มีหก เตวดาทั้งนั้น เตวบุตรหายแซ็บหมด วันนี้ อ้าว เวลา เออ อ่ะ สายสุดท้าย ขอต่อเวลาบาดเจ็บกะเดียวเน่อ สายสุดท้าย อ้าว แม่สุพัฒน์ บ่าใด โอ้ ฟังนะเน่อตุ๊ลุงเน่อ เอา สาธุ ปุ้นน่ะ เจ้าสิ้นปี๋วันเน่อ เจ้าจะไปหานะ เออ เออ นึกว่าละกะเลย เจ้า บ่ได้ละ ฟังตึงวันเจ้า สาธุ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน เจ้า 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 วันนี้เวลาหมด หมดเวลาแล้วเน่อ สบส มอบของขวัญปีใหม่ให้ประชาชน เห็นชอบมาตรการคนละครึ่งระยะที่ 2 ให้สิทธิ์เพิ่ม 5 ล้านราย วงเงินใช้จ่าย น้องเน่อ มาฉัน วันนี้เปิ้นจะถวายตานผางลาง ผางลางหรือผางประทีป ห้าพระองค์ ถวายพระเจ้าห้าพระองค์ ตี้วัดผาลาด จะไปฉันล้ำๆ ตี้ผาลาดวันนี้นะ เอาละเน่อ ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ อยู่ดีมีสุข เดินตางไปไหนแคล้วคลาดปลอดภัยเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน สำริด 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 สำเร็จ สำเร็จ สำเร็จเน่อ เฮง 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 รวย รวย รวยเหมือนกั๋น ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เทิดพระเกียรติชุด น้อมรำลึกพระมหากรุณาธิคุณ วันนี้เสนอตอน แนวพระราชดำริ จุดเริ่มต้นแห่งการพัฒนา น้อมรำลึกพระมหากรุณาธิคุณ ตลอด 70 ปีแห่งการครองสิริราชสมบัติ เป็นพระมหากษัตริย์